ও জাতীয়তাবাদী অঙ্গ সংগঠনের ভাইদের আয়োজিত আজকের পথসভায় উপস্থিত আশকরিয়া 7 নম্বর ওয়ার্ড ছাত্রদলের সভাপতি হারুন, উপস্থিত আছেন বাঁশখালী পৌরসভা ছাত্রদলের সাবেক সাধারণ সম্পাদক, বাঁশখালী পৌরসভা যুবদলের সংগ্রামী সিনিয়র সদস্য, আশকরিয়া 7 নম্বর ওয়ার্ডের আগামী দিনের আশা আকাঙ্ক্ষার প্রতীক, আমার অত্যন্ত আস্থাভাজন ও বন্ধুবর উসমান গনি মুজাহিদ। উপস্থিত আছেন বাঁশখালী পৌরসভা ছাত্রদলের সংগ্রামী সহসভাপতি তাসিমুল ইসলাম চৌধুরী হিমু, উপস্থিত বাঁশখালী পৌরসভা ছাত্রদলের সংগ্রামী যুগ্ম সম্পাদক আমিনুর রহমান, যুগ্ম সম্পাদক আজিম উদ্দিন, যুগ্ম সম্পাদক রিদওয়ান, 7 নম্বর ওয়ার্ড ছাত্রদলের সহসভাপতি সাদ্দাম ইনুস, 5 নম্বর ওয়ার্ড ছাত্রদলের সভাপতি হুমায়ুন সহ অত্র পৌরসভা যুব ছাত্রদলের যুগ্ম সম্পাদক শফিউল করিম টিটু সহ আজকের এই আয়োজনের সংগ্রামী প্রিয় ভাইয়েরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁরা বেক্কুন একই এলাকার, এই সাধুভাষাত ন যাই, যেগিন মূল হতা এগিন বেক্কিন আঁরার উসমান গনি মুজাহিদ এবং এই আমিন, আজিম, রিদওয়ান ইতারা হই ফেলাইয়ে। আসলে আঁরা কি চাই, কি গইজ্জুম এগিন। দীর্ঘ 17 বছর অনরা বেক্কুন ব্যাপক হষ্ট ফাইয়ন, রাস্তাত সুন্দরভাবে আঁড়ি ন ফারন, চলাফিরা গরি ন ফারন, বিভিন্ন রহমর হষ্ট ফাইয়ন, নিজর ঘর বাড়ি তাহন সময়, বউত সময় টানাটানি লেভেলে নিজর ঘর সুদ্ধা তাইন ন ফারন। সুতরাং এহন সময় আইস্যে আঁরাত্তুন বুক ফুলাই আঁড়িবার লাই। ইতাল্লাই সর্বপ্রথম শুকরিয়া জ্ঞাপন গরি উগ্গো স্বৈরাচারিণী নৃশংস উগ্গো মহিলা এই বাংলাদেশত্তুন বিতাড়িত অইয়ে, ইয়ানল্লা বুলি মহান রব্বুল আলামিনর দরবারত নিজে শুকরিয়া জ্ঞাপন গরির, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এহন এই স্বৈরাচারিণী গিয়ে গই, কিন্তু ওর দোসর অলরে রাই গিয়ে, আঁর পূর্ববর বক্তা অলে হই গিয়ে, আঁরাত্তুন ইয়ানল্লা বুলিয়েরে প্রস্তুত তাহন ফরিবো। বউত ধরনর আছে যারা এহন আগর বিএনপি যারা গরি হদে উনরে সরাই দিয়েরে নিজেরা ডঁর বিএনপি অইবার লাই আইগিয়ে গই। এই হতা ইয়ান উড়ি আইস্যে। এহন ইতারার হাম অইলদে কি, জুম গরি কি উনর বড় হড় গরি দিয়ে আগদি সামুদির কাতার ইতারা ফিরাইবো। তো এহন আঁর স্পষ্ট বার্তা অইলদে, যেহেতু বাঁশখালী পৌরসভার ইতিহাসত ছাত্রদল, যে ছাত্রদল আছিল, ন ওয়ার্ডর নৌয়া কমিটি অইয়ে দে শুধু জিয়াদে উসমান গনির নেতৃত্বে। আর হনো সময় ছাত্রদলর কমিটি পূর্ণাঙ্গ ন আছিল। তো যে ছাত্রদল 8-9 বছর ধরি হষ্ট গরি গেইয়ন, আজিয়া যেহেতু এডে বেক্কুন ছাত্রদলর ফোয়া হিসাবে আঁই তারার প্রতি ইনস্ট্রাকশন দির, ছাত্রদলর ব্যাপারে হনো ধরনর আপোষ নাই। ঠিক। তোঁয়ারা হষ্ট গইজ্জ, গত 2021 সালর নির্বাচনত মিজি ম্যাজিস্ট্রেট অলরে মুভ গরির, প্রত্যেক ম্যাজিস্ট্রেট অলরে ফোন গরনর ফরে দেহা যাদ্দে আঁরার হারুনরে বাইর গরি দিয়ে, অন্যান্য ওয়ার্ডত হারুনর আরেকজনরে বাইর গরি দিয়ে, 1 নম্বর ওয়ার্ডত হানিফরে গেড্ডিন্না ধরি বাইর গরি দিয়ে, হারুন তারারে ইত্তুন বাইর গরি দিয়ে। বউত ডঁর ডঁর নেতা অল এহন নেতা সাজিবার লাই আইবো, কিয়ো ন আছিল। ঠিক। তারপরে 6 নম্বর ওয়ার্ডত রিদওয়ান এদ্দে আজিমরে বাইর গরি দিয়ে। বিভিন্ন জনর প্রতি বিভিন্ন ধরনর অবিচার গরা গিয়ে। সুতরাং এই ধরনর মানুষউন যহন মুখোশ ফাল্টিয়েরে বিএনপির লয় যোগ দিতে যাইবো, আঁরার বিএনপির মানুষর অভাব আছে না বাজে? অভাব নাই। সুতরাং এডে আর বাইরত্তু আনিয়েরে আঁরাত্তু বেশি গরার দরকার নাই। যা আছিল, যা হষ্ট গইজ্জে, যা নির্যাতন সহ্য গইজ্জে, উনরে লইয়েরে আঁরা পরিবার ইবা গইজ্জুম দে। বাইরত্তু আনি পরিবার গরনর আঁরাত্তু হনো দরকার নাই। আল্লাহ বুলি, বেক্কুন শক্ত তাইবেন, সচেষ্ট তাইবেন, সচেতন তাইবেন। অনরাত্তুন ঘাবড়াইবার হনো সুযোগ নাই। আঁরার নেতারও ইনস্ট্রাকশন আছে, আঁরাও অনরার লাই আছি। সুতরাং অনরা অনরার মতো বুক ফুলাই আঁড়িবেন। এডে যেভাবে ইতারা অত্যাচার অবিচার গইজ্জে, অনরা সাধারণ হনকিয়ার প্রতি হনো ধরনর আবেগ ন দেহাইবেন। মামলা হামলা এই সমস্ত ব্যাপারগিন তারার লাই আইস্যে, যারা অত্যাচার গরি অনরারে ঘরত থাইকতে ন দে। কিন্তু সাধারণ মানুষর প্রতি অনরা ভালা ব্যবহার গরিবেন, ভালা আচরণ গরিবেন, যার মাধ্যমে আঁরা যে এক্কান বাংলাদেশ জাতীয়তাবাদী দল বিএনপির এক্কান সুনাম আছে, ইতারা পারতপক্ষে কিয়ার ক্ষতি ন গরে। আঁরার দেশনেত্রী বেগম খালেদা জিয়া কিয়ল্লা হনোদিন আপোষ ন গরে, কিন্তু কিয়ার প্রতি অন্যায় অবিচার ন গরে। সুতরাং আঁরাত্তুন শহীদ প্রেসিডেন্ট জিয়াউর রহমানর আদর্শ, বেগম খালেদা জিয়ার আদর্শ, তারেক রহমানর আদর্শ বাস্তবায়ন গইত্তে গেলে কিয়ার ক্ষতি গরি ন ফাইজ্জুম। কিন্তু কেয়াই উডি ফরি গাঁত মাঝে ক্ষতি গইত্তো আইলে ইতারারেও সাথ দি ন ফাইজ্জুম। কারণ এই আওয়ামী লীগে আঁরারে 17 বছর ধরি যে যন্ত্রণা ইন দি গেইয়ে, ইতারা যদি আঁরার ভাই বরাত মনে গইত্তো, এলাকাত মাঝে আছে তা ফরিবো মনে গইত্তো, তইলে ইতারা আঁরারে এই পরিমাণ হষ্ট ইন আঁরারে ন দিতো। ইতারা যে পরিমাণ হষ্ট ফাইয়ন, ইতারা এই পরিমাণ হষ্টর লাই আঁরা আইনগত ব্যবস্থা লইয়ুম, আইন নিজর আতত তুলি ন লইবেন। তবে হ্যাঁ, কেউ যদি আগাম এই যে মানে আগাছা ঢুকিয়েরে হঅদে আঁই ডঁর বিএনপি হইয়েরে অনরারে ঠেলি যাইতো চাদে, দূর গরি ঠেলি বইরিত ফেলাই দিবেন। এর ব্যাপারে হনো ধরনর কিয়াত্তু হতা ন থাইবো, এর ব্যাপারে হনো আপোষ নাই। সুতরাং এডে যারা আইস্যি এই এলাকার মানুষরে আঁরা বাংলাদেশ জাতীয়তাবাদী দল বিএনপির পক্ষত্তুন কৃতজ্ঞতা জানাই। সবসময় অনরা বিএনপির পক্ষে আছিলেন, বিএনপির প্রার্থী দিলিবার পক্ষে আছিলেন, বিএনপির সাধারণ মানুষ অলর উয়ারে আছিলেন। ইয়ানল্লা বুলি বাংলাদেশ জাতীয়তাবাদী দল বিএনপি এবং বাংলাদেশ জাতীয়তাবাদী দল বিএনপির ভারপ্রাপ্ত চেয়ারম্যান তারেক রহমানের পক্ষত্তুন এবং বাংলাদেশ জাতীয়তাবাদী দল বিএনপি দক্ষিণ জেলা বিএনপির সিনিয়র সদস্য, বাঁশখালী পৌরসভার সাবেক মেয়র আলহাজ কামরুল ইসলাম মুসানীর পরিবারের পক্ষত্তুন অনরারে কৃতজ্ঞতা জ্ঞাপন গরি আঁই আঁর বক্তব্য শেষ গরির। আল্লাহ হাফেজ, বাংলাদেশ জিন্দাবাদ।